హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను లావణ్య. ఈరోజు నేనైతే పీనట్ కుకీస్ చేస్తున్నాను అండ్ చాలా టేస్టీగా చాలా బాగున్నాయి. సో నో బటర్, నో ఓవెన్, నో గీ. సో సింపుల్గా చాలా ఫాస్ట్గా అయిపోయేది. సో ముందుగానైతే ఒక ప్యాన్ తీసేసుకొని అందులో కప్పు వరకు పల్లీలు తీసుకోండి. సో ఇవి సిమ్లో పెట్టేసుకొని చక్కగా ఫ్రై చేసేసుకోండి. వీటిని సిమ్లో ఫ్రై చేసుకుంటే కనుక మనకి ఇవి చక్కగా ఫ్రై అయిపోతాయి. సో ఫ్రెండ్స్, ముందుగా నైతే ఈ ఛానల్ ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే పక్కనే ఉన్న రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసినట్లయితే అందులో ఉన్న ఆల్ బటన్ క్లిక్ చేస్తే నేను చేసే ప్రతి ఒక్క వీడియో నోటిఫికేషన్ అనేది మీకు వస్తుంది. సో మనకైతే ఫ్రై అయిపోయాయి. వీటి యొక్క పొట్టు తీసేసుకొని మనం ఒక మిక్సీ జార్లోకి తీసేసుకుందాం. సో ఇందులో వాటర్ కాకుండా ఏమి యూజ్ చేయకుండా జస్ట్ అలాగే మిక్సీ పట్టేసేయండి. ఇలా మెత్తగా పేస్ట్ లాగా అయిపోవాలి మనకు. దీన్నంతా కూడా ఒక బౌల్లోకి తీసేసుకొని సో ఇలా మనకు పేస్ట్ లా అవ్వాలన్నమాట. సో అందులోనే అదే మిక్సీ జార్లో ఒక పావు కప్పు వరకు షుగర్, కొంచెం స్వీట్ ఎక్కువగా తినేవాళ్ళు పావు కప్పు కన్నా ఇంకొక స్పూన్ ఎక్కువగా వేసుకోవచ్చు. దీన్ని కూడా పౌడర్ చేసేసుకొని వేసుకోండి. సో తర్వాత అందులోనే మైదా కూడా ఒక పావు కప్పు వరకు తీసుకోండి. ఓన్లీ 3 ఇంగ్రీడియంట్స్ అంతే. సో ఇది కూడా తీసేసుకున్న తర్వాత చక్కగా గట్టిగా ప్రెస్ చేస్తూ మిక్స్ చేసేసుకోండి. సో మనకు పల్లీలు అనేవి ఎలాగో మనకు మెత్తగా చేసాం కాబట్టి అందులో కొంచెం ఆయిల్ అనేది ఉంటుంది కాబట్టి మనకు చక్కగా అయిపోతుంది. ఒకవేళ కావాలనుకుంటే ఇంకొన్ని పాలు కూడా యాడ్ చేసుకొని కలిపేసి పెట్టుకోండి. తర్వాత ఇంకా కొన్ని పల్లీలు ఫ్రై చేసేసుకొని ఇలా చిన్న చిన్న ముక్కలుగా కట్ చేసేసుకొని పెట్టేసుకోండి. సో ఇలా 2-3 పీసెస్ లాగా చేసేసుకొని పెట్టేయండి. సో మనకు ఇలా దంచుకుంటే కనుక 2-3 ముక్కలుగా అయిపోతుంది. సో చూడండి, ఇలా ఉండాలి మనకు. మరీ మెత్తగా ఉండకూడదు, ఇలా ఉండాలి. సో తర్వాత మనం ముందుగా రెడీ చేసుకొని పెట్టుకున్నాం కదా, ఒకవేళ ఇందులో అవసరమైతే కొన్ని పాలు యాడ్ చేసేసుకొని మెత్తగా చేసుకోండి. నాకైతే కరెక్ట్గా సరిపోయింది. సో మనకు కొంచెం పిండి ఎక్కువగా చేసుకుంటే కనుక మనకు పొడిగా ఉంటుంది, కొంచెం పిండి తక్కువగా వేసుకుంటే కరెక్ట్గా సరిపోతుంది. సో దాన్ని చిన్న బాల్ సైజ్ అంతా తీసేసుకొని కొంచెం గట్టిగా ప్రెస్ చేసుకుంటూ ఇలా గట్టిగా ప్రెస్ చేయండి. ప్రెస్ చేసేస్తూ ఇలా గట్టిగా ప్రెస్ చేసుకొని ఇలా మనకు సైడ్స్ పగిలినట్టుగా ఉంటే మళ్ళీ వీటిని ఇలా అంచులు ఇలా మనము అంటే కనుక మనకు పర్ఫెక్ట్గా కుకీస్ అనేవి రెడీ అయిపోతాయి. సో ఇలా ఉండాలన్నమాట. సో వాటిని మళ్ళీ మనము పల్లీలు కట్ చేసుకొని పెట్టుకున్నాం కదా, అందులో పెట్టేసి ఇలా కొంచెం మెల్లగా ప్రెస్ చేస్తే కనుక మనకి ఇవి పర్ఫెక్ట్గా దానికి అంటుకుపోతాయి. సో దీన్ని ఒక ప్లేట్లోకి తీసేసుకోండి. సో తర్వాత మళ్ళీ నేను ఇంకోటి కూడా చూపిస్తున్నాను. సో చిన్న బాల్ సైజ్ అంతా తీసుకొని దాన్ని గట్టిగా ప్రెస్ చేయండి. గట్టిగా ప్రెస్ చేసి ఒక ముద్దలాగా చేసేసుకొని అప్పుడు దాన్ని మళ్ళీ చేతి పైన పెట్టేసి ఇలా అంటే మనకు ఇలా అనుకుని సైడ్లో ఒకసారి మనం ఇలా అనుకుంటే కనుక మనకు పైనవి ఉంటే కనుక మనకు పర్ఫెక్ట్గా అందులో కలిసిపోతాయి. సో అంతే, అన్నీ కూడా ఇలాగే చేసేసుకొని పెట్టేసుకోండి. సో ఇలా ఉంటుంది. ఇది కొంచెం గట్టిగా ప్రెస్ చేస్తే మనకు పోకుండా ఉంటాయి. సో అన్నీ కూడా ఇలా రెడీ చేసుకొని పెట్టేసుకోండి. సో నెక్స్ట్ మనము చపాతీ చేసుకునేది ఉంటుంది కదా, అది పెట్టేసుకొని వేరే ఏదైనా పెట్టుకోవచ్చు, లేదంటే వేరేలా కూడా పెట్టవచ్చు. నేను ఇలా పెట్టేస్తున్నాను. ఇంకొక బౌల్ కానీ ప్యాన్ కానీ ఇలా పెట్టేసుకొని సో మనం కుకీస్ అన్ని ఇందులో పెట్టేసిన తర్వాత లో ఫ్లేమ్లో 25 నుంచి 30 మినిట్స్ ఉంచితే మనకు కుకీస్ అనేవి రెడీ అయిపోతాయి. ఆల్మోస్ట్ మనకి ఇవి కింద రెడ్ కలర్లోకి వచ్చాయంటే మనకు పర్ఫెక్ట్గా కుక్ అయిపోయినట్టే.
సో ఇలా మూత పెట్టేసుకొని 25 to 30 మినిట్స్. సో అంతే, చాలా సింపుల్గా టేస్టీగా చాలా బాగున్నాయి కుకీస్ అయితే. అందరూ తప్పకుండా ట్రై చేయండి. సో మళ్ళీ మరొక మంచి వీడియోతో మళ్ళీ మీ ముందు ఉంటాను. టేక్ కేర్, బాయ్.